నా పేరు మొహమ్మద్ వహీదుద్దీన్ పాషా అంటారు నన్ను. నేను ఇక్కడ రైతును. నా ఊరు మొగలిగిద్ద. అయితే చాలా ఏండ్ల కింద ఓ 50-55 ఏండ్ల కింద కరక్నాక్ కోడి అని చెప్పి ఒకరితో విన్నాను. అది ఎక్కడ దొరుకుతుందని చెప్పి చాలా రోజులు ఎప్పుడు చూడలేదు. 50 ఏండ్లు అయిన తర్వాత ఒక నాకు అడ్రస్ తెలిస్తే పోయి తీసుకొని వచ్చినాను దుబ్బాకి వెళ్ళి. అయితే ఈ కోడి అప్పుడు ఆ రోజుల్లో ఆయన చెప్పేటాయన ఏమన్నాడంటే, కోడి గుడ్డు బంగారం, అంటే నువ్వు బంగారం అన్నదిను ఒక గుడ్డు అన్నదిను అందులో అంత లాభాలు ఉన్నాయి. అయితే ఇందులో విటమిన్ ఏ, బి, సి, డి రగాలకు మళ్ళా మోకాల నొప్పులకు నేను కూడా తిని మందికి కూడా చెప్తే చాలా మందికి ఇచ్చినాను. లాభమైంది. వచ్చి వాళ్ళు తీసుకుపోతున్నారు. ఒక్క గుడ్డు 50 రూపాయలకు వచ్చి హైదరాబాద్కి వెళ్ళి వచ్చి కూడా తీసుకుపోతున్నారు. మొన్న ఇబ్రాహీంపట్నంకి వెళ్ళి కూడా మా రైతు మీటింగ్లో వచ్చి అలా నన్ను ఎవరయ్యా మీరు ఇచ్చేటోళ్ళని వచ్చి 50 రూపాయల ఒక గుడ్డు 200 గుడ్లు అక్కడ పెడితే 100 గుడ్డు కూడా కొనుక్కోపోయారు. ఇక్కడ నాకు రోజుకు 10-15 గుడ్లు వెళ్తున్నాయి. అయితే హైదరాబాద్ అక్కడక్కడ వాళ్ళు తెలుసుకున్న వాళ్ళు దీంట్లో బాగా లాభాలు ఉన్నాయని వచ్చి తీసుకుపోతున్నారు. అయితే నేను తిని నాకు నాకు కూడా ఇక్కడ నొప్పి ఉండే, అది నొప్పి తగ్గిపోయింది. నేను గ్యారంటీగా వాళ్ళకి చెప్తున్నాను, చూడండి వాళ్ళ తిని మీరు తక్కువైతే పైసలు మీ లేకపోతే నేను పైసలు ఇచ్చేస్తా అంటే ఇంతవరకు కూడా ఎవరు రాలేదు. ఎంతమంది తీసుకుపోయారో లాభమైందని చెప్పి వాళ్ళు చెప్తున్నారు, ఇస్తున్నాము. దీన్ని కోడి అసలు దీన్ని ఎట్లుంటుందంటే గోరు కాడికి వెళ్ళి తలకాయ దాకా నల్లగా ఉంటుంది. మళ్ళీ కోస్తే దాని దాదాపు నెత్తురు కూడా కొంత నల్లగా వెళ్తుంది. మటన్ మొత్తం నల్లగా, బొక్క కూడా నల్లగా. అయితే ఇలా నేను విన్నాను ఆ క్రికెట్ పిల్లలకు వాళ్ళ గుడ్డు కూడా తినబెడతారు, కోడి కూడా. ఎందుకంటే ఎలర్జీ బాగా కావాలి కాబట్టి ఇలా చాలా మంచిగా ఉంది. చాలామంది తీసుకుపోతున్నారు ఈ గుడ్లు. ప్రతి ఒక్క చిన్న రైతు కూడా 5 నుంచి 10 కోళ్ళు పెట్టుకుంటే కొంత ఆమ్దాని అయిపోతుంది ఆయనకు. ఇది లాభమైనది. దీనికి రోగాలు కూడా లేవు. అంటే వేరే కోళ్ళ లేక ఆ రోగం ఈ రోగం అని ఈ కోడి చాలా హెల్తీగా ఉంటుంది. ఇప్పుడు దీని తిండి ఖర్చు కూడా పెద్ద రాదు. అది మన కూరగాయలు కానీ టమాటాలు, పాలకూర, మెంతం కూర ఇవి కూడా వేస్తే తింటాయి. నేను దాదాపు ఇక్కడ రైస్ మిల్ ఉన్నది, రైస్ మిల్ కాడ వేస్టేజ్ అక్కడ బాగేసింది తీసుకొచ్చి అక్కడ వేస్తే ఒడ్లు అవన్నీ తిని కొన్ని దూకొని తినుకుంటూ ఉంటాయి. అయితే దీంట్లో ఫినిమిన్ అనేది ఒకటి ఈ కోడిలోనే ఉంది. అయితే ఎవరికైతే తెల్ల పూత స్టార్ట్ అయింది, అది తెల్లగా మచ్చలు వస్తాయి, అది స్టార్ట్ అయినప్పుడు తింటే ఆగిపోతాయి. వచ్చిన వాళ్ళకు అది పెరిగిన దానికి ఏం చేయలేము, కానీ ఓ స్టార్ట్ అయితే దీన్ని ఓ 10 గుడ్లు తింటే మాత్రం అది మొత్తం ఆగిపోతుంది, మళ్ళీ రాకుండా తెల్ల పూత. అయితే ఇప్పుడు దీన్ని స్టార్ట్ చేసినాము, ఇంకా బాగా చేయాలని ఉంది. మొన్న ఓరు వస్తే ఓరికి 50, ఓరికి 40 ఇట్లా అమ్మినాను. 2 సంవత్సరాలు స్టార్ట్ చేసి సంవత్సరంన్నర అయింది. ఓ చిన్న ఇన్క్యుబేటర్ కూడా తెచ్చిన, అందులో 50 గుడ్లు పిల్లలు పెడితే 30-35 అట్లా వెళ్తాయి. ఇంకోటి కోడికి కూడా ఈ నాటుకోళ్ళు పెట్టుకున్నా దాన్ని కూడా వేసి పిల్లలు తీస్తున్నా. ఈ గుడ్లు ఇచ్చుకుంటే ఆగిపోతుంది, పొద్దుగదు పిల్లలు తీయదు. అయితే దీనికోసము నేను నాటుకోళ్ళు పెట్టుకున్నా, అది ఆ గుడ్లు ఆ కోళ్ళకి వేసి పిల్లలు తీస్తాను. వేరే మన లోకల్ కోడి తీస్తుంది. మన ఈ కోడి పిల్లలు తీయదు, ఓన్లీ గుడ్లు ఇస్తుంది. మళ్ళా నెలల 14-16 దాకా కూడా ఇస్తుంది. మళ్ళీ కొన్ని రోజులు ఆగి మళ్ళీ గుడ్లే స్టార్ట్ చేస్తుంది. అయితే ఈ కోడి మనము తెచ్చినాక చిన్న పిల్ల వాళ్ళ తీసుకుంటే మనకు దానికి 5-5.5 నెలలు పెంచాలి. దాని తర్వాత మెల్లంగా గుడ్లు ఇసుకం స్టార్ట్ అవుతుంది. ఇంకోటి కోడి ఒక కోడి 1200, పుంజు 1500 ఇట్లా పోతుంది. మొత్తం ఇది నల్లగా ఉంటే టేస్ట్ కూడా చాలా బాగుంటుంది. ఇంట్లో మనిషికి నష్టమయ్యే పని అసలే లేదు దీనిలో. కోడిలో చాలామంది అవన్నీ మొత్తం ఇంట్లో ఈ కోడిలో బలమైన వస్తువులే ఉన్నాయి. ప్రతి ఒక్కడు ఎవరైనా స్టార్ట్ చేసుకున్న వాళ్ళు వాళ్ళ 2-4 కోళ్లతో స్టార్ట్ చేసుకున్నా కానీ చిన్నగా వాళ్ళ చిన్న రైతులకు 10,000 నెలకు 10,000 ఆమ్దాని నుంచి స్టార్ట్ అవుతుంది. ఎందుకంటే 50 రూపాయలకు గుడ్డు పోతుంది కాబట్టి నేను పెట్టినాను. నేను నెలకు 20,000 రూపాయలు నాకు ఆదాయం వస్తుంది. నాకేం పెద్ద ఇది దీని ఖర్చు అసలు లేదు. మనం ఏదన్నా తెచ్చి మన జొన్నలే కానీ ఒడ్లు ఇక్కడ బయట ఉన్నాయి, ఇక్కడ కొంత గోన్న తట్లు వేసినా దాని మీద నీళ్లు పట్టేస్తే చెదలు లేక వస్తుంది, దాన్ని కూడా దూకొని తింటాయి ఇవి.
తిండి ఖర్చు పెద్ద లేదు దీనికి. దీనికి రోగాలు అనేది లేదు. అంటే ఆ రోగం వస్తుంది, లేకుంటే కోడికి కూరికి చచ్చిపోతుంది. ఇది చాలా తేజ్ ఉంటుంది. ఈ కొత్తలను చూస్తే కూడా బాగా దొరకకుండా ఇట్లా ఉరుకుతుంటుంది. రోజు వచ్చేటోళ్ళు నేను రోజు వస్తాను అనుకోండి, నేను వస్తే నా కాళ్ళలోనే తిరుగుతుంటుంది. ఎవరన్నా కొత్త వాళ్ళు వచ్చినంటే ఇది పట్టుకోపోనికి వచ్చినట్టు అంత చాలా పెద్ద హుషారుండి అక్కడిక్కడ ఉరుకులాడుతుంటుంది. ఒర్రు కూడా ఎక్కువ గడబడి చేస్తుంది. ఏదన్నా కొత్త వస్తువు కనబడేటల్లా ఇట్లా ఉరుతుంట. సామాన్యంగా దొంగ అనుకోండి, ఎవడన్నా వచ్చినా అంటే ఇక లొల్లి ఎంత పెడతా అంటే ఆ మనిషి పోయిన దాకా లొల్లి పెడుతుంది.